夏天会大地带来雨水，大地为我们生产出一种甜美的果实，由树道跌了下来，砰一声打了在我头壳顶。不过呢，我一点都不嬲，因为闻到上去呢，隔条街都闻到啊。颜色呢，有黄有红，瘦色可餐，这个就是我最喜欢吃的生果芒果了。现在呢，就跟大家进入芒果的世界，世界的芒果。现在呢，就要试食时间到了。一个呢，就是夏树芒果，一个呢，就是爱伦芒果。大家估不估到哪个是哪个呢？总共有15粒。今天一起身收到了我订的这个夏树芒果，已经由台东直送到来台中了。其实呢，我是看了个新闻，就说夏树芒果在台湾现在就属于滞销的状态，因为九成的以前它九成是外销，它现在由于在这个物流出了问题，现在疫情它就卖不到去香港啊、日本啊这些国家。以前呢，台湾人就不知道有这只夏树芒果的，这只芒果叫做夏树芒果，是因为呢全部的夏树芒果都是出口的，剩下不够一成在台湾卖。结果我问过我的同事是没有人认识的，我问了五个人，五个人都不知道什么叫夏树芒果。他们通常呢，台湾人吃的芒果就是爱文芒果，或者这只很大的叫金黄，金黄芒果，是的，爱文芒或者金黄芒，不过就没有人吃过夏树芒的。那加之电视新闻讲了，原来现在九成的夏树芒就滞留了在台湾，出不到口，那些果农就蚀钱蚀得很紧要，有些2000多元一箱的夏树芒果现在几百元都买到了。我这些呢，一方面想着支持一下芒果的农民，一方面想着满足自己的口腹之欲，那当然不会放弃这个机会了。结果呢，我就立刻上网订了，多少钱呢？稍后就会开股了，便宜到你不信的一个价钱。去年呢，他就说这一箱呢，下次要卖2000多元台币的，2000多元台币，不肯港至700多元啊。现在是多少钱呢？稍后片尾我会公布的。噔噔噔噔，现在就开箱给大家看了。哇，好香啊，都已经闻到了。1、2、3，哇！ Come on, James! You can do it! 靓到啊！它这里写了台东的夏树芒果呢，100%再从黄，未经过人工的催熟的，常温通风保存1-2日，半绿半熟的香味浓郁，全黄的甜度较高，芒果黑表面黑点热度到达的自然现象，安心食用，冷藏可以保存1周左右。哇，靓到啊！我在网上买呢，为什么我1、2、3、4、9、10、11、12、13、14、15只，我在网上看的时候，他就说这些是属于 B 级货来的，我是为了便宜的关系，我买了 B 级货。在哪里呢？他有写 B 级的，下算我 B 级呢就有10多只的， A 级货只有6只、7只的，就完全是没有黑点的。他说 B 级货刚刚出现了黑点，刚刚熟的，即刻吃就刚刚 fit 晒了，那就多一倍，那我当然会买这些多一倍的了。哇，相当漂亮，即有15只，一只呢其实呢在香港买都要，我看我朋友说的200-300元一只的。哇，这么漂亮的夏树芒果，现在这里15只，多少钱呢？我稍后的片尾才会揭露的，稍后呢我就会派一个呢试食大会，试食我的夏树芒果，我的爱文芒果。爱文芒果很便宜的，我买了65元有4只。还有这个呢，这个是65元，这个是53元的金黄芒果。哇，很大只，不过香味就不足，这个呢雪过之后都没什么香味啊，这个就有香味，雪上熟。哇，这个香味很浓郁，好像香水一样。
而家全世界嘅芒果咧，种植嘅面积系510万公顷啊！全世界最多芒果出产嘅国家就系芒果嘅发源地印度啦。所以咧，阿方索嘅芒果咧好出名嘅。大家如果去翻重庆大厦、尖沙咀重庆大厦，可以闻到嗰一种咧，就系、是、原汁原味最早期嘅芒果嘅味道嚟嘅吓。除了印度芒果是全世界 No. 1, 它有230万公吨，中国大陆 No. 2来的，46万吨，即是一年的生产量，泰国是32万，印尼是23万，菲律宾是19万，台湾呢，台湾17万，即基本上是跟菲律宾差不多，菲律宾19万吨，台湾一年的年产是17万吨，中国大陆是台湾的3倍，中国大陆的人口是台湾的几多倍，你可以计到。不过它的芒果产量得台湾的3倍，证明台湾的芒果很劲。台湾的芒果主要产于就是台南和屏东，即是南部，我现在住在台中南部的地方，因为需要足够的太阳。品种呢，最多的品种，最出名的品种呢，当然就是爱文芒果啦、金黄芒啦、海特啦、海顿啦。不过呢，现在呢，我今天要跟大家讲的还有这个试食的，应该会试食给大家看，就是芒果界的 LV， 就是现在最新的一座品种，叫做夏雪，夏天落雪，挺漂亮的，好像个女仔的名字一样。不过你想真一点呢，六月飛霜啊，即係到我即咪下雪咯。如果你熟悉中國歷史嘅話，夏天落雪咧就代表係有咩嘢咧？代表有冤案啊！個冤案就係、是、芒果出事了。點解咧？係因為咧，今年咧到鵝冤發生嘅地方就係一個屏東叫荒山嘅地方啊！荒山就出產呢啲愛文芒嘅，紅中帶黃嘅，好靚嘅芒果嚇。結果咧係因為咧嗰度爆咗咧呢個 COVID-19 嘅新嘅變種啊，就係、是、呢個 Delta 變種，大家聞之色變嘅 Delta 嘅變種，印度變種株嚇，由於兩個祖孫咧，由秘魯翻咗嚟屏東嘅呢一個荒山種芒果嘅地方嚇，於是乎咧就全個台灣啲人咧聽到咧荒山芒果咧就退訂啦，其實之前訂咗啲荒山芒果，全部都要退翻俾佢哋，令到荒山芒果咧就變咗係有一個啊標籤咗一個罵名喺度，就冇人夠膽食噶。結果咧有一個咧我自己好中意嘅作家龍應台，其實我都認識佢嘅。龍應台咧就喺 Facebook 寫咗篇文啦嚇，佢寫得好感性，就話每一個嗱呢啲係芒果箱嚟嘅，每一個芒果箱嘅後邊咧都係生咗粗繭嘅手啊，即係生細繭啊嚇，我手都生咗繭嘅，我寫咧 keep 啲嘅關係，都係曬裂爆黑嘅面啊，因為咧種芒果一定太陽好充足嘅地方曬到黑曬，呢、這個時候更加需要大家咧以行動相挺一挺，要挺呢啲荒山嘅芒果。其實龍應台都而家咧隱居咗喺呢一個屏東嘅，屏東係出荒山出芒果嘅主要嘅地方嚟嘅，大部分啲芒果60%几嘅芒果都係屏東過嚟嘅。結果咧佢出咗呢一篇文之後咧，一夜之間篇文就瘋傳屏東的土地是沒有毒的，大家千萬不要因為這樣污名化了屏東的芒果。結果呢荒山的芒果賣到斷市啊，證明呢文字真的有力量的，有溫度的文字呢可以打動到人心，之後呢會改變了這個世界的，即是挺 beautiful 的一個 story。 當然因為它是龍應台啦，結果就賣到荒山芒果今年就斷市了，你要買都買不到了。我呢也都以行動相挺呢，就是台東的這個夏雪芒果，我訂了一箱回來。吃這個夏雪芒果之前呢，介紹一 下台灣的芒果家族，有18個常見的品種，土芒果是最多的。土芒果就是1623年最早呢荷蘭人引進的，荷蘭人呢其實因為呢那時已經航海大發現了嘛，葡萄牙發現了哥亞果亞的地方，就是印度的葡萄牙，就將這些芒果已經帶了回歐洲了。荷蘭人呢已經在1623年就將這些芒果引入了台灣了，這些是土芒果來的，最早的芒果。其實我現在吃這些夏雪芒呢，其實都是裡面是駕駛了土芒果的，它有土芒果那種纖維和肉質，它是甜中帶酸，有 很濃郁的果香味來的。然後呢當然還有愛文芒，這個是常見的，這個是最多種的，這個是1954年由這個美國 Elwin 的農莊那裡引入來的，由於樣子很英俊，為什麼紫紅色的、鮮紅色的，很漂亮，而且很香，很少纖維，它是即是沒什麼纖維的，其實裡面全部都是果肉來的，所以就很受歡迎的。講開這個愛文芒，其實在台灣呢
愛文芒果雖然發源於美國，不過最多種植就係台灣個。另外一個地方咧都唔係美國，係日本。大家而家買到宮崎縣嘅芒果咧，好多時都係愛文芒嚟嘅嚇。咁呢只發源地其實是美國嘅，不過比佢發揚光大咧就係台灣同埋日本啦，幾神奇啊！然之後咧，當然啦，仲有呢啲新嘅品種啦，就係呢啲下雪芒果啦。正式嘅名咧叫做高雄三號嘅嚇，佢喺2008年咧喺高雄培育成熟嘅，咁啊有土芒果嘅香味嚇。然之後咧個樣咧就係黃嘅，佢就冇愛文芒果只紅色嘅嚇。不過咧，由於咧佢嘅佢 size 就大過愛文芒少少啦，咁呢只芒果就好受歡迎，價錢都好貴。舊年賣嘅價錢咧，其實係賣緊1000多蚊、2000蚊一箱嘅嚇。今年由於咧就出唔到口嘅關係咧，咁啊新聞上面就報咗啦，而家啲下雪芒果咧就全部都內銷啦，就賣到好平啦。咁當然仲有咧紅龍啦，呢只水蜜桃嘅芒果啦，黑香啦。嗱，我睇睇啲價錢先啦嚇，土芒果嘅價錢咧就8蚊一斤嘅，好平嘅。因為土芒果本身個樣子就細細只啦，唔係太起眼啦嚇，咁啊價錢最平嘅8蚊一斤，咁金蜜芒果咧就300蚊一箱，愛文芒果就最普遍噶啦，300蚊、400蚊一箱，一箱咧10多隻啦嚇，你預計，咁啊海頓芒果450蚊一箱，全部都講緊台幣嚇，西斯芒果咧係450蚊一箱，咁啊西斯咧都係一個幾受歡迎嘅品種嚟嘅嚇，西斯第一係好大隻啦，咁啊就喺台南培育成熟嘅。而家咧就要試食時間到啦。一個咧就係、是、下雪芒果，一個咧就係、是、愛文芒果。嗱，大家估唔估到邊個係邊個咧？我咁一切過我就知啦。深色呢一隻咧嚇，即係橙色呢一隻咧，就係、是、下雪芒嚟嘅。至於黃色呢一款咧，就係、是、最常見嘅愛文芒嚟嘅。我哋首先咧聞咗個香味先。嗱，根據資料嚇就話咧，下雪芒果咧果肉咧係呈現橙色嘅，係啱嘅。佢果肉係比較橙啲嘅，話佢具有土芒果嘅風味，比較多纖維，而係香味極濃郁，哇！真係幾香嘅。同埋佢啲好多汁嘅，可能因為咧我呢一隻下雪芒咧係比較熟啲嘅關係啦嚇，係好多汁嘅。我頭先切嗰陣時已經發覺咧，切開咗咧已經熟透噶啦。咁呢一個愛文芒咧，好明顯咧。就會清香啲嘅，佢香味咧係冇下雪芒咁濃郁嘅。咁當然佢啲汁會少啲，係因為呢一隻咧係比較乾身啲，唔係話熟透嗰啲芒果嚟嘅。我擠咗雪櫃兩日，我之前喺街市買嘅呢一個愛文芒嚇，佢顏色咧會淡黃啲嘅，就唔似呢個下雪芒咧咁橙色嘅。咁啊，而家就試下味道啦。咁啊，食咗淡口嗰啲先啦，應該咧就食咗一隻比較淡好少少，大家成日都食到嘅愛文芒先，好正常嘅愛文芒嘅味道嚇。咁樣就係冇纖維嘅，好滑嘅。咁啊，而家就試芒果界嘅 LV 下雪芒有啲咩特色啦。第一，我呢個下雪芒咧係因為熟透咗嘅關係嚇，我今朝收到，而家即刻切嘅。白甜度啊，白好甜喎、啊！真系，你中意食甜嘅芒果咧，佢嘅甜度咧系高过，佢嘅甜度好明显系高过呢一个爱文芒好多嘅，香度亦都系高啲嘅。仲有一个特色就系佢比较多纤维嘅，攞出嚟就睇到啦。佢话佢喺土芒果树上长大，佢系嫁接翻嚟嘅吓，佢种咗喺土芒果树上边。然之後咧，所以有土芒果嗰啲香味同埋嗰啲纖維啊，啲纖維就是土芒果嘅特色嚟嘅。呢只超甜。如果你中意好甜嘅芒果，而係有纖維嘅話咧，當然就推介你食呢只 LV 嘅下雪啦。如果你中意清香啲嘅，冇乜纖維嘅話咧，其實平啲嘅愛文芒已經足夠噶啦。轉眼之間咧，就嚟食曬我嘅愛文芒果同埋下雪芒果。
比較下個口感咧，其實我之前咧我食呢、這個愛文芒咧，我覺得好甜嘅啦。點解今日覺得一啲都唔甜嘅？係因為呢個實在太甜啦。呢、這個正好似糖漿一樣。嗱、啊，你好中意食甜嘢嘅話，會好中意。不過如果你有糖尿病嘅話，我奉勸你食少啲。我就冇糖尿病嘅，加之咧我係嗜甜嘅動物嚟嘅，我食呢個咧就好滿足。不過咧食完呢、這個，再食呢個蝦愛文芒咧，翻唔到轉頭啦，覺得淡茂茂，唔夠甜，因為佢得清香嘅味道，呢只濃郁到不得了，那個甜味好勁。用咗 LV 之後咧，翻唔到去做 Daniel。就係咁解啦。哎呀，總之咧要開股啦，究竟買咗幾多錢？我買咗一箱嘅夏樹芒果，台東嘅夏樹芒果，15粒，幾多？6公斤，買咗15件，15粒，包送，送到嚟我屋企啊嚇。咁咧，我已經送咗啲俾人噶啦。15粒夏樹芒果，最尾嘅價錢咧係700蚊，700蚊台幣。回翻一粒咧，就係700蚊除15，回翻一粒咧就係46蚊，係咪好抵咧？46蚊有呢啲 LV 嘅夏樹芒果嚇，46蚊台幣，回翻港紙12-13蚊港紙到啦，有一粒夏樹芒果。不過如果你想買都冇得買啦，我前日訂嘅，佢今日已經送到嚟啦嚇。佢雖然網站寫咧要一個星期，點知咧第三日。隔咗一日嘅啫，隔咗個 working day， 我第三日已經收到，我前晚訂嘅，不過而家個網站咧已經 close 咗啦，賣曬啦，我諗係，由於太好銷路啦，咁啊咁嘅價錢你可以買15隻夏樹芒果，結果咧手快有手慢冇，而家已經買唔到啦呢一隻夏樹芒果。我今日嘅評審就到呢度為止，因為我自己一個人咧食唔到咁多款芒果嚇，大家多啲 click， 多啲評論同埋轉發。我下一次咧，如果受歡迎呢條片嘅話咧，下一次會拍一個更加多芒果，會訂多啲芒果翻嚟，再試食俾大家睇。不過咧，只要你多啲支持，記得留言、贊好、分享同埋訂閱我嘅頻道。今日分享到呢度為止啦，多謝你嘅收睇，拜拜。